హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు భక్తి సదాచార్ అనేటువంటి క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు ఈ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం చేస్తున్నాము. సో ఈ భక్తి సదాచార్ అనేటువంటి ఈ క్లాస్లో పూర్వము వివిధ రకాలైనటువంటి అంశాలపైన చర్చ జరిగింది. అందులో లాస్ట్ సెషన్లో వైష్ణవ ఆచార్యులు అనేటువంటి అంశాలను చూసాం. సో అంతకుముందు దశావతారాలు, అంతకుముందు మన సాంప్రదాయాలు, ఆ క్రమము చూసినటువంటిది. సో దాదాపుగా ఈ సదాచార్ క్లాస్కి కొన్ని రోజుల మధ్యలో గ్యాప్ వచ్చింది కనుక మళ్ళీ మనము ఒకసారి స్టార్ట్ చేసుకున్నట్లయితే ఈరోజు మనము మన యొక్క ధర్మము, స్వధర్మము, సో మన ధర్మం ఏమిటి అనేటువంటి ఒక అంశం పైన ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా మరి ఏంటి మానవులుగా మన యొక్క ధర్మము అనేటువంటి అంశం పైన, ధర్మం అంటే ఏమిటి అనేటువంటి ఒక అంశం పైన శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి వివరణను మనము చూద్దాము. హరే కృష్ణ. సో మీ అందరికి కూడా
అన్మ్యూట్ ఆప్షన్ ఉంది. సో ఈ క్లాస్ కొంచెం డిస్కషన్స్ లాగా వెళ్దాము. ఎవరైనా అంటే ఆన్సర్ చెప్పదలుచుకున్నప్పుడు హ్యాండ్స్ రైజ్ చేయవచ్చు. డిజిటల్ హ్యాండ్ రైజ్ చేయడం అవకాశం ఉంటుంది. ఇంతకుముందు 18 days క్లాస్లో కూడా మీకు అలా అవకాశం ఇచ్చాము. హరే కృష్ణ. సో మరి ధర్మం అంటే ఏమిటి? హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్ ఎవరైనా ఆన్సర్ చేయగలిగే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయవచ్చు. హరే కృష్ణ. ధర్మం, నిజానికి ధర్మం అంటే ఏమిటి? హరే కృష్ణ. మాతాజీ, ఇందుమతి మాతాజీ. హరే కృష్ణ ప్రభు. అందరూ ఆచరించదగినది ప్రభు ధర్మము. ఓకే. హరే కృష్ణ. లలిత మాతాజీ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాద ప్రణామ. ధర్మం అంటే శాస్త్రం ప్రకారం నడుచుకోవడాన్ని ధర్మం అంటారు. ఓకే. శాస్త్రానుగుణంగా మనం ప్రవర్తించటం, ఆచరించటం, శాస్త్ర సంబంధ విషయాలను ఆచరిస్తూ చేసేటువంటిది ధర్మం అంటారు. మన స్వధర్మము అని చెప్పొచ్చు. ఒక రకంగా అది మన అంటే మన స్వభావము. ఓకే ఓకే మాతాజీ, కొంత పర్వాలేదు. ఓకే. హరే కృష్ణ. ఇంకా ఎవరైనా? ధర్మము ఓకే. సో మనము భగవద్గీత చూసాము. భగవద్గీతలో మనము నేర్చుకున్నటువంటి అంశాలలో హరే కృష్ణ. రాజప్రభు అన్మ్యూట్ చేసుకోండి, చెప్పండి. చెప్తారా? పాలించే విధానాన్ని బట్టి చూపించేదాన్ని ధర్మం అంటారు స్వామి. ప్రభుజీ, ఎలా పాలించాలనేది చెప్పేదాన్ని ధర్మం అంటారు. ఓకే. హరే కృష్ణ. హరే కృష్ణ మాత సార్. సో ఓకే, సరే. మనము వీటికి అడిగినటువంటి దానికి సమాధానం చెప్పడానికి ప్రయత్నం చేశారు. హరి బోల్ అందరికి. సో మరి మనము ఇంతకుముందు కూడా భగవద్గీతలో చూసినటువంటి మీకు మనం ఆల్రెడీ దాదాపుగా అందరూ 18 days క్లాసులు విన్నటువంటి వారే. హరే కృష్ణ. వెంకటలక్ష్మి మాతాజీ. జై శ్రీకృష్ణ ప్రభుజీ. ధర్మం అంటే శాస్త్ర ప్రకారంగా శాస్త్రంలో చెప్పినట్టుగా మనం జీవిస్తూ మన వల్ల ఇతర ప్రాణులకి హాని కలగకుండా ఉండటమే ధర్మం అని అనుకుంటున్నానండి. నాకు అలా అర్థమైంది. పర్లేదు మాతాజీ, అదే మీకు ఏమేమి అర్థం చేసుకున్నారో చెప్పండి. శ్రీల ప్రభుపాదులు వారు ఏం చెప్పారు అది మనం చూద్దాం అనేటువంటి ఉద్దేశంతోనే మీ అవగాహన ప్రకారంగా చెప్పమని అడిగాను అందరినీ. అదే అండి. అది ఇప్పుడు శాస్త్ర ప్రకారంగా మనకి వేదాలు అవి ఏమి అందించినవో వాటిని పాటిస్తూ మన వల్ల వేరే జీవకోటికి అపకారం జరగకుండా ఉండగలగటమే ధర్మం అనుకుంటున్నానండి. ఓకే మాతాజీ, హరే కృష్ణ. సో మరి ఈ విధంగా ధర్మం అనేటువంటి అంశాలలో, అలాగే ఇంతకుముందు చెప్పుకుంటున్నట్లుగా భగవద్గీత. సో ఆల్రెడీ మీరు భగవద్గీత 18 days బేసిక్ క్లాసెస్ అందరూ కూడా విన్నటువంటి వారు. సో మరి ఈ క్లాసులలో భగవద్గీత మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి అధ్యాయాన్ని మనం చూసినట్లయితే
ఆ మరి భగవద్గీత ఎలా ప్రారంభమవుతుంది? హరే కృష్ణ మాతాజీ, ప్రభుజీస్ ఎవరైనా? భగవద్గీత ఒక సంభాషణగా ప్రారంభమైనది. ఆ సంభాషణ ఏ విధంగా ఎవరెవరి మధ్య ప్రారంభమైంది చెప్పగలరు ఎవరైనా? హరే కృష్ణ. కృష్ణార్జునుల పరమాత్మ మధ్య జరిగింది సంజయ్ యుద్ధరంగంలో. హరే కృష్ణ ప్రభుజీ. మాతాజీ అర్జునుడు నేను హరే కృష్ణ, మీరు హ్యాండ్స్ రైజ్ చేయండి. నేను ఎందుకంటే ఒకళ్ళు అందరు ఓవర్లాప్ అవుతాయి కదా. ఓకే, తర్వాత వీడియోస్ ఆఫ్ చేసేసుకోండి. హరే కృష్ణ. ఓకే, ఇందుమతి మాతాజీ. హరే కృష్ణ ప్రభు. మాతాజీ కృష్ణుడు అర్జునుడు మధ్యలో జరిగింది ప్రభు. ఎలా ప్రారంభమైంది అన్నారు. ఓకే, ఎవరెవరు చేశారు అనేటువంటిది భగవద్గీతలో కృష్ణుడు అర్జునుడికి బోధించినటువంటి బోధనలు. ఓకే, కానీ భగవద్గీత ఎలా ప్రారంభమైనది? మనం భగవద్గీత చదువుకున్నాం కదా, అది ఓకే. ఇంతకుముందు భగవద్గీత క్లాసులు వినక ముందు కృష్ణార్జున సంవాదంగా భగవద్గీత అనేటువంటిది మనం చెప్పుకుంటాం. కానీ ఎలా ప్రారంభమైంది లలిత మాతాజీ? ధర్మక్షేత్ర కురుక్షేత్ర చెప్పమంటారు ప్రభు. హరే కృష్ణ ప్రభు. అర్జునుడికి యుద్ధం తన బంధువులతోటి గురువులతోటి యుద్ధం ఎలా చెయ్యాలని సందిగ్ధంలో ఉన్నప్పుడు భగవద్గీత ప్రారంభమైంది. ఓకే, అది ఓకే మాతాజీ. హరే కృష్ణ. సరే సరే, ఓకే ఓకే. సో హరే కృష్ణ. సో భగవద్గీత మనకి ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ప్రారంభమవుతుంది. అంటే భగవద్గీత యథాతథం అనేటువంటి లేదా భగవద్గీత ఏ పుస్తకాన్ని తీసుకున్నా మొదటగా ధృతరాష్ట్రుడు విచారించడం ద్వారా మొదలవుతుంది. ఏమంటే ధర్మక్షేత్రే కురుక్షేత్రే అంటూ స్టార్ట్ చేస్తాడు. అంటే భగవద్గీత ధర్మ అనేటువంటి పదంతో ప్రారంభమవుతుంది. ఆ తర్వాత 18వ అధ్యాయంలో సంజీవుడు చివరిగా ధృతరాష్ట్రుడితో చెప్తూ ముగింపుగా చివరి శ్లోకంలో చెప్తుంటారు. ఏమని? ఎత్ర యోగేశ్వర కృష్ణో ఎత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్ విజయోభూతి ధ్రువా నీతిర్మతి మమ. అంటే మమ అనేటువంటి పదంతో ఎండ్ అవుతుంది భగవద్గీత. అంటే మమ ధర్మ అంటే మన ధర్మం అని చెప్పొచ్చు భగవద్గీతలో మనము ఉన్నటువంటి పదాలు. సో మరి మన భగవద్గీత మనకి ఏం బోధిస్తుంది? 18 రోజులలో నేర్చుకున్నటువంటి అందులో మన యొక్క జీవన విధానము, మానవులుగా మనము ఏ విధంగా ఉండాలి, మరి మనం ఎవరము, మనము ఈ దేహం కాదు ఆత్మలము అనేటువంటి తత్వాన్ని మనము భగవద్గీత ద్వారా తెలుసుకున్నటువంటివి. అలాగే భగవద్గీతలో 5 అంశాలు మనకి బోధించబడినటువంటివి. సో మరి ధర్మం, నిజానికి ధర్మం అంటే ఏమిటి అని ప్రశ్నించుకున్నట్లయితే మనకి శ్రీల ప్రభుపాదుల వారు వారి రచించినటువంటి పుస్తకాలలో చెప్తూ ఉంటుంటారు. మన ప్రాచీనం నుండి, ఎందుకంటే మన ధర్మం సనాతనమైనటువంటిది. మన భారతదేశంలో ఎందరో ఋషులు వారందరూ కూడా మనకి ఎంతో దివ్యమైనటువంటి జ్ఞానాలను అందించినటువంటి క్రమం. మరి ఈ క్రమంలో మనకి భారతదేశంలో ఉన్నటువంటి గొప్ప గొప్ప మహర్షులు, ఋషులు, బ్రహ్మర్షులు వంటి వారి ద్వారా వారి యొక్క ఉపదేశాలను పరిశీలించి మనకి వాటన్నిటి అంటే శాస్త్ర సంబంధమైనటువంటి శాస్త్రాలను అధ్యయనం చేయడం ద్వారా మరి పరిశీలించినట్లయితే శ్రీల ప్రభుపాదుల వారు చెప్తారు, వారి పుస్తకంలో రాసినటువంటి ధర్మానికి స్వభావము మరియు కర్తవ్యము అనేటువంటి 2 అర్థాలు వస్తాయి. ధర్మం, రిలీజియన్ అనేటువంటి దానికి స్వభావం అంటే మన
స్వభావము అలాగే మన యొక్క కర్తవ్యము అనేటువంటి రెండు అర్థాలు మనకి పూర్వపు ఆచార్యులు మనకు ఉన్నటువంటి అందరూ ఋషులలో మరి ఆ ఋషులు మనకు అందించినటువంటి వాటి ద్వారా ఆ ధర్మానికి ధర్మం అంటే ఏమిటి అని పరిశీలించినట్లయితే శాస్త్రాలలో మనకి ఇవ్వబడినటువంటి అర్థాలు రెండుగా చెప్తారు శ్రీల ప్రభుపాదుల వారు. ఒకటి స్వభావము, రెండవది కర్తవ్యము. సో మరి ఇక్కడ మొదటిగా శ్రీల ప్రభుపాదుల వారు కర్తవ్యము అనేటువంటి స్వభావాన్ని గురించి ఆయన కొంత వివరణ ఇస్తూ ఉంటారు. మరి మనము సాధారణంగా చూస్తాం ఒక వస్తువు యొక్క ధర్మం చూస్తే, ఉదాహరణకి నీటి యొక్క ధర్మం ఏమిటి అని చూస్తే, లేదా చక్కెర ధర్మం తీయగా ఉంటుంది, అగ్ని వేడిని ఇస్తూ ఉంటుంది కదా. సో ఆ విధంగా మరి వాటి యొక్క స్వభావం అది. ఆ స్వభావాన్ని పరిశీలించినట్లయితే ప్రతి వస్తువుకు కూడా దాని అస్తిత్వాన్ని తెలియపరిచేటువంటి ఒక ప్రత్యేకమైనటువంటి అద్వితీయమైనటువంటి ప్రధానమైనటువంటి గుణము ఉంటుంది అని చెప్తారు. ఒక వస్తువుని దాని యొక్క గుణం ద్వారానే మనం గుర్తించగలిగేటువంటిది కదా. సో కాబట్టి మరి ఆయన మనకి కొన్ని ఉపమానాలు ఇస్తూ ఆ ధర్మాన్ని, దాని ధర్మం చక్కెర ఉంది అనుకోండి, ఏంటి మరి ఆ స్వభావం, చక్కెర యొక్క స్వభావ ధర్మం చూసినట్లయితే మరి తీపిని కలిగి ఉండడం, తేనె తీపిని కలిగి ఉండడము. మరి అలాగే నీరు. సో మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, నీటి యొక్క రుచిని నేను, నీటిలో రుచిని నేను అని చెప్తారు. కాబట్టి నీటి యొక్క ధర్మం చక్కటి రుచితో కలిగి ఉండి మన దాహాన్ని తీర్చడము నీటి యొక్క ధర్మంగా మనం చెప్పుకోవచ్చు. ఆ విధంగా ఒక్కొక్క పదార్థం దాని స్వభావము, స్వభావ సిద్ధమైనటువంటి ధర్మాన్ని మనకి చెప్తూ ఉంటుంటారు. అలాగే మరి మానవులమైనటువంటి మనం కూడా, ప్రతి ఒక్కరం కూడా ఒక ప్రధానమైనటువంటి స్వభావాన్ని కలిగి ఉన్నాము అని చెప్తుంటారు శ్రీల ప్రభుపాదుల వారు. మరి ఆ ప్రధాన స్వభావానికి లేదా ధర్మానికి అనుగుణంగా మరి వాస్తవానికి మన స్వభావము ఏమిటి, మానవ ధర్మం స్వభావము లేదా ధర్మం ని అనుసరిస్తూ ఇంతకుముందు మాతాజీ ప్రభు చెప్తూ శాస్త్ర సంబంధంగా మనం ఏ విధంగా జీవించాలి ఆ విధంగా ఉండడమే మన ధర్మం అని చెప్పారు. కరెక్టే. మరి కానీ ఇప్పుడున్నటువంటి కలహాల కపట యుగంలో మనము మన ధర్మాన్ని పాటిస్తున్నామా అంటే చాలా సందేహాలు, వేల కొలది ప్రశ్నలు వస్తాయి కదా. సో కాబట్టి మరి మానవులైనటువంటి మన యొక్క స్వభావాన్ని, అంటే జీవులు, ప్రతి జీవుడు కూడా వారి వారి స్వభావాన్ని అనుసరించి జీవించడం అనేటువంటిది ఉంటూ ఉంటుంది. మరి ఆ ప్రధానమైనటువంటి స్వభావము లేదా ఆ ధర్మానికి అనుగుణంగా మన జీవన విధానము ఉన్నట్లయితే ఆ జీవులన్నీ కూడా సంతృప్తికరంగానే జీవించగలిగేవి. మరి పూర్వకాలంలో ఆ స్వభావాన్ని అనుసరించే వారు జీవించేటువంటి వాళ్ళు కనుకనే వారు ఎంతో ఆనందమయంగా, వారు ఎంతో తృప్తిగా జీవితాన్ని గడిపినటువంటిది. కానీ కాలక్రమంలో మన ధర్మాన్ని మనము మర్చిపోయినటువంటి కారణంగా మరి మనము ఇప్పుడు ఈ కలహాల కపట యుగంలో ఈ దుఃఖాలయం, అశాశ్వతమైనటువంటి ఈ దుఃఖాలయంలో ఎన్నో చింతలతో మనము మన జీవన విధానాన్ని గడపవలసి వస్తూ ఉన్నటువంటిది. సో మరి ఇక్కడ మానవులుగా మన ధర్మం ఏమిటి అని ఒక్కసారి ప్రశ్నించుకున్నట్లయితే మరి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తారు, శాస్త్ర సంబంధ విషయాలలో ఈ కాలాతీతమైనటువంటి వేద జ్ఞానాన్ని అనుసరించి మన ధర్మము ఆత్మకు
సంబంధించినదే గాని దేహానికి సంబంధించినది కాదు అని చెప్తారు. సో మరి వాస్తవానికి భగవద్గీత బోధనలలో అర్జునుడు తన ధర్మాన్ని వదిలివేసి, ఎందుకంటే కురుక్షేత్ర రణరంగంలో తన దేహపరమైనటువంటి సంబంధాలన్నింటినీ తెలుసుకొని చూసి, తన తాతగారు భీష్మ పితామహుడు, తన గురువైనటువంటి ద్రోణాచార్యులు, అలాగే తన ఆత్మీయులందరూ ఆ కురుక్షేత్ర రణరంగంలో యుద్ధం చేయడానికి సన్నద్ధులై ఉండి దేహ త్యాగాలను చేయడానికి సన్నద్ధంగా ఉన్నటువంటి పరిస్థితులలో మనసు చలించినటువంటి అర్జునుడు తన ధర్మాన్ని వదిలివేసి నేను యుద్ధం చెయ్యనయ్యా అని చెప్తే, అప్పుడు శ్రీకృష్ణ భగవానుల వారు, సాక్షాత్తు దేవాది దేవుడైనటువంటి జగద్గురు శ్రీకృష్ణ భగవానుల వారు భగవద్గీత బోధనలను మనము వింటాం, చూసాం. మరి అవన్నీ విన్న తర్వాత అర్జునుడు తన ధర్మాన్ని నిర్వర్తించడానికి సన్నద్ధుడవుతాడు. జగద్ విజేతగా నిలిచినటువంటి వాడు మరి అర్జునుడు తన ధర్మాన్ని పాటించడం ద్వారా. సో మరి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు, హరే కృష్ణ. మరి మనము శాస్త్ర సంబంధమైనటువంటి శాస్త్రాలను అనుసరించి చూసినట్లయితే, శాస్త్ర ప్రకారంగా మరి ఇంతకుముందు మనం చెప్పుకుంటున్నట్లుగా మన ధర్మము శాస్త్ర సంబంధమైనది అని చెప్పారు మాతాజీస్, ప్రభుజీస్. మరి ఆ విధంగానే మన శాస్త్రాలను అనుసరించి మనకు ముఖ్యంగా మనం పాటించేటువంటి వేద నియమాలు అని చెప్తాం. వేద జ్ఞానాన్ని అనుసరించి మన ధర్మము అనేటువంటిది ఆత్మకు సంబంధించినదే కానీ ఈ దేహానికి కాదు. అందే భగవద్గీత బోధనలు. అందుకే చెప్తారు, అర్జున నీవు గాని నేను గాని ఈ రాజులందరూ కానీ నిలిచి ఉండనటువంటి సమయం అంటూ ఏదీ లేదు. మనమందరము ఎప్పటికీ ఉండేవాళ్ళమే. ఈ దేహం మాత్రమే నశించేటువంటిది. ఈ అశాశ్వతమైనటువంటి ఈ దేహము ఎప్పటికైనా నశించేది. అంటే మన ధర్మం ఈ దేహపరమైనది కాదు. నీవు ఈ దేహ సంబంధమైనటువంటి వాళ్ళని చూసి నా ధర్మం అదే అని అనుకుంటున్నావే, కానీ అది నీ ధర్మం కాదు. శాశ్వతమైన ఆత్మ అంటే అంతరంలో ఉన్నటువంటి దివ్య చైతన్యము, మరి ఆ దివ్య చైతన్య కణమే మరి దానికి సంబంధించినదే, అంటే ఆత్మకు సంబంధించిందే ధర్మం, కానీ ఈ దేహానికి సంబంధించినది కాదు అంటూ ఆయన భగవద్గీత బోధనలను బోధించినటువంటిది చూస్తాం. ఆ క్రమంలో ఆయన మొదటి 6 అధ్యాయాలలో మనకి కర్మ యోగాలను, నిష్కామ కర్మలను బోధిస్తారు. ఆ మధ్యలో ఉన్నటువంటి 6 అధ్యాయాలలో భక్తి జ్ఞానాన్ని భక్తి యోగాన్ని బోధిస్తారు. చివరి 6 అధ్యాయాలలో మరలా 18వ అధ్యాయంలో భక్తి ఎక్కువగా ఉన్నప్పటికీ చివరి 6 అధ్యాయాలలో ఎక్కువ క్వాంటిటీస్లో జ్ఞాన విషయాలను బోధించినటువంటిది. సో తద్వారా మనం చూస్తూ ఉన్నట్లయితే హరే కృష్ణ, అయాన్ రామ్ ప్రభు మాతాజీ, ఇతరులకు డిస్టర్బెన్స్ చేయొద్దు కాబట్టి మ్యూట్లో ఉండండి, వీడియో ఆఫ్ చేసుకుని ఉండండి, జాగ్రత్తగా వినండి. హరే కృష్ణ. సో మరి మన ధర్మం, మానవులుగా మన ధర్మం మరి వేదాలను అనుసరించి చూసినట్లయితే మనకి మన ఆత్మ సంబంధమైనదే కానీ ఈ దేహపరమైనటువంటిది కాదు మన ధర్మము అని చెప్తూ ఉన్నటువంటిది. మరి మనమందరం కూడా ఆ భగవంతుని యొక్క అంశాలుగా ఉన్నటువంటి వారమే. ఎందుకంటే భగవద్గీత
15వ అధ్యాయంలోని 7వ శ్లోకంలో శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉంటారు, మమైవాంశో జీవలోకే అంటూ ఆయన చెప్తారు. ఓ అర్జున, ఈ జీవులందరూ కూడా నా యొక్క భిన్న అంశలే అంటూ చెప్తూ ఉంటారు ఆయన. ఎందుకంటే మమైవాంశే జీవలోకే జీవభూత సనాతన మనషష్టానింద్రియాని ప్రకృతి స్థాని కర్షతి అంటూ చెప్తారు. అంటే మరి ఈ జీవులందరూ కూడా నా యొక్క శాశ్వతమైనటువంటి అంశాలే. అంటే జీవులందరూ కూడా శాశ్వతమైనటువంటి వారే, అంటే ఆత్మగా శాశ్వతమైనటువంటి వాళ్ళమే. ఈ దేహం నశించినా కానీ ఆత్మ ఎప్పటికీ శాశ్వతంగా ఉండేటువంటిదే. సో అందుకే చెప్తారు ఆయన, మరి ఆ జీవుని యొక్క రూపాన్ని ఆయన స్పష్టంగా చెప్పినటువంటిది భగవద్గీత 15వ అధ్యాయంలోని 7వ శ్లోకంలో, ఈ బద్ధ భౌతిక జగత్తులో జీవులందరూ కూడా నా శాశ్వతాంశలు, కానీ బద్ధ జీవితము కారణంగా వారు మనసుతో కలుపుకొని 6 ఇంద్రియాలతో తీవ్రమైనటువంటి సంఘర్షణ పడుతూ ఉన్నారు. ఎందుకంటే బద్ధ జీవనంలో అతడు ఈ భౌతిక ప్రకృతిలోకి వచ్చినటువంటి త్రిగుణమయమైనటువంటి సత్వ రజో తమో గుణాలతో కూడినటువంటి ఈ త్రిగుణమయ సంపర్కంలో జీవుడు బద్ధుడవుతూ ఉన్నాడు అని చెప్తూ ఉన్నారు. సో కాబట్టి జీవులందరూ కూడా ఆ భగవంతుని యొక్క అంశలే. మనలో ప్రతి ఒక్కరు కూడా అదే చెప్తూ శ్రీల ప్రభుపాదుల వారు, ప్రతి ఒక్కరూ మరి ఆ దివ్య చైతన్య కణము ఏదైతే ఉందో మనలో చైతన్యం, మరి ఆ దివ్య చైతన్య కణము మరి ఆ లోపలే ఉన్నది అని, అది ఆ పరమాత్ముని నుండి, అంటే శ్రీకృష్ణ భగవానుడి నుండి, దేవాది దేవుడైనటువంటి ఆ పరమాత్ముడు శ్రీకృష్ణ భగవానుడి నుండే వచ్చినటువంటిది అని చెప్తూ ఉంటారు. అందుకే ఇంతకుముందు చెప్పినట్లు మమైవాంశో జీవలోకే అంటూ చెప్పబడినటువంటి ఆ శ్లోకంలో సాక్షాత్తు భగవంతుడే చెప్పినటువంటి, మరి అటువంటి ఆ పరమాత్ముడు, ఆ దేవాది దేవుడైనటువంటి పూర్ణ పురుషోత్తముడైనటువంటి శ్రీకృష్ణ భగవానుడు మరి దివ్యమైనటువంటి అగ్ని జ్వాల అటువంటి వాడు. దాని నుండి వెలువడేటువంటి ఈ కణాలే, అంటే ఆ విశ్వాగ్నిగా భగవానుడు ఉన్నట్లయితే అందులో ఉండేటువంటి చిన్న చిన్న దివ్యమైనటువంటి అగ్ని కణాలుగా జీవులను పోల్చేటువంటివి. ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల రకాలైనటువంటి జీవజాతులుగా ఉన్నటువంటి మనము ఆ భగవంతుని యొక్క అంశాలైనటువంటి మనం, మరి ఆ పరమాత్ముడు అయిన యొక్క దివ్య అగ్ని కణాల వంటి వాళ్ళం మనం అందరం కూడా. మరి ఆ పరమాత్ముడు విశ్వాగ్నిగా చెప్పబడేటువంటిది. ఆ విశ్వాగ్నిలో ఉండేటువంటి ఒక పెద్ద మంట వస్తుంది అనుకోండి, ఆ మంటలో చిన్న చిన్న కణాలు ఎన్నో బయటకు వచ్చేస్తూ ఉంటుంటాయి. మరి ఆ కణాలు అగ్ని బయటకు రాగానే కొంతసేపటి తర్వాత స్వల్పమైనటువంటి కారణం చేతనది అది తన యొక్క ఉనికిని నశించిపోతూ ఉంటుంది. కానీ ఎప్పుడైతే అది మొత్తం అగ్నిలో ఉంటుందో అది ప్రజ్వలిస్తూ మండుతూ ఉంటుంటుంది. మరి ఆత్మలన్నీ కూడా ఆ విశ్వ అగ్నిలో ఉన్నప్పుడు, అంటే ఆ భగవంతునితో సంబంధాన్ని కలిగి ఉన్నప్పుడు శాశ్వతమైనవి, సనాతనమైనవిగా ఉండి ఉంటాయి. సో దివ్యమైనవిగా ఉండేటువంటివి. సో అందుకే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తారు, ఆ మూలమైనటువంటి అగ్ని వంటి శ్రీకృష్ణుడు భగవానుడు చుట్టూ అనుగుణంగా సత్యం చేయడమే ప్రతి దివ్య చైతన్య అగ్ని కణము యొక్క ధర్మము. అంటే మన ధర్మము ఆ భగవంతుణ్ణి భక్తియుత సేవలో, అంటే మానవ జీవితము ఆ భగవంతుణ్ణి అర్థం చేసుకోవడానికి ఉద్దేశించబడినదేగా చెప్తున్నారు. అంతేగాని ఈ చపల చిత్తంగా లక్ష్యరహితంగా జీవించడం కాదు అని చెప్తూ ఉంటుంటారు. ఒక లక్ష్యము ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడము, ముక్తి
మనకి ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి మానవులమైనటువంటి మనకు 4 పురోభివృద్ధి మార్గాలు చెప్పబడుతూ ఉంటుంటాయి. ధర్మ, అర్థ, కామ, మోక్ష. కానీ ఈ భౌతిక జగత్తులో రజోగుణ సంపర్కము వలన మరి ఆ 4 విషయాలలో మొదటి 3 విషయాలనే మనము ఎక్కువగా ఈ భౌతిక జగత్తులో ఉన్నటువంటి బద్ధజీవులు వారి యొక్క ఉన్నతి కోసం, ధర్మ అంటే సంపదలు, సరే ధర్మం అంటే మన యొక్క చేయవలసినటువంటి క్రమాలు, అర్థ అంటే సంపదలు, కామము అంటే కోరికలు, భౌతికమైనటువంటి ఇంద్రియ భోగ వాంఛలు, ఈ 3 ఉండిపోవడం వలన మనము మన ధర్మాన్ని, మరి ముఖ్యమైనటువంటి మోక్షము అంటే ఆ భగవంతుడితో మనకున్న సంబంధాన్ని, ఆ బ్రహ్మభూత స్థితిని కలిగి ఉండేటువంటి అహం బ్రహ్మాస్మి అనేటువంటి దానిని మర్చిపోతున్నాం. అందుకే చెప్తారు, మానవ జీవితము భగవంతుణ్ణి అర్థం చేసుకోవడానికి ఉపదేశించబడినదే కానీ చపల చిత్తంగా లక్ష్యరహితంగా జీవించడానికి కాదు. మరి కృష్ణుడే భగవంతుడు. భక్తి విధానము అంటే భక్తి యోగము ద్వారానే అతడు మనకి అర్థమయ్యేటువంటిది. అందుకే భగవద్గీతలో అంతటా కూడా భక్తి మార్గాన్ని చెప్తూ ఉంటుంటారు. ఆయన అర్జున అనేకమైనటువంటి మార్గాల్లో చెప్తారు. కర్మయోగాన్ని, ధ్యాన యోగాన్ని, జ్ఞాన యోగాన్ని, భక్తి యోగాన్ని, అష్టాంగ యోగ విధానాలు చెప్పి చివరికి సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ ఆ కృష్ణ భగవానులు వారు చెప్తారు. అన్ని ధర్మాలు వదిలేసి నాకు శరణ పొందు, నేను నిన్ను అన్ని బంధనాల నుండి కాపాడుతాను అంటూ ఆ కృష్ణ భగవానులు వారు చెప్పినటువంటి విషయాన్ని చూస్తాం మనం. ఎందుకంటే అదే అన్నింటికీ కూడా మూలమైనటువంటిది, మనల్ని ఈ భవబంధనాల నుండి బయటపడేసేటువంటిది. భగవద్గీతలో చెప్తారు, 18వ అధ్యాయంలో, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మాచుచహ అంటూ చెప్పబడినటువంటిది. మరి అన్ని ధర్మాలను త్యజించి కేవలము నన్ను శరణ పొందము, నేను అన్ని పాపముల నుండి నేను విముక్తుని చేస్తాను, భయపడకు అని చెప్తారు. ఎందుకంటే మనకి మన యొక్క ధర్మం మరి ఆ భగవంతుడిని గురించి ఆలోచిస్తూ ఆ భగవత్ సంబంధంలో జీవించడమే మన ధర్మము అని చెప్తూ ఉన్నటువంటిది. మరి ఆ పరమాత్మ నుండి వెలువడేటువంటి ఆ దివ్య అగ్నికణాలు ఆ భగవంతుడి చుట్టూ మరి అనుగుణంగా నృత్యం చేయడమే ప్రతి దివ్య చైతన్యం అగ్నికణం యొక్క ధర్మము అని చెప్తున్నారు. మనమందరము శ్రీకృష్ణుని అద్వితీయమైన వ్యక్తిగతమైన స్వీయ రూపాలమే. అంటే ఈ జీవులందరూ కూడా ఆ భగవంతుని యొక్క అంశాలు, భిన్న అంశాలు, స్వ అంశాలు కాదు, భిన్న అంశాలైనటువంటి కాబట్టి మరి ఈ జీవులందరూ కూడా ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడి యొక్క అద్వితీయమైనటువంటి వ్యక్తిగతమైన స్వీయ రూపాలమే అని చెప్తూ ఉన్నారు. అయినా మన మూలాన్ని గుర్తించడము, ప్రేమయుత సేవ ద్వారా అతనితో ఉన్న నిత్య సంబంధాన్ని ఆస్వాదించడమే మన ధర్మం. ఇంతకుముందు చెప్పినట్లుగా మరి మానవులుగా మన ధర్మం భగవంతుణ్ణి అర్థం చేసుకోవడము, ఆ భగవత్ సంబంధంలో స్వధర్మం అంటే మనం చేసేటువంటి ప్రతి పనిలోనూ ఆ భగవత్ సంబంధంలోనే నిమగ్నమై ఉండడమే మన ధర్మం. ఆ భగవంతుని యొక్క సేవకులంగా ఉండడమే మన ధర్మం. కానీ ఆ సేవా భావాన్ని వదిలేసి భగవంతుని యొక్క సేవకులము అనేటువంటి విషయాన్ని వదిలేసి మనమే అధిపతులము అని ఈ భౌతిక జగత్తుపై ఆధిపత్యం చెలాయించాలి, నేనే భోక్తను అనేటువంటి భావనతో ఉండడం వలనే మనకి
ఈ దుఃఖాలు ఇవన్నీ కూడా జరుగుతూ ఉన్నటువంటి అంశాలు. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటారు, మనమందరము శ్రీకృష్ణుని అద్వితీయమైన వ్యక్తిగతమైన స్వీయ రూపాలమే అయినా మన మూలాన్ని గుర్తించడము, ప్రేమయుత సేవ ద్వారా అతనితో ఉన్నటువంటి నిత్య సంబంధాన్ని ఆస్వాదించడమే మన ధర్మము అంటూ చెప్తున్నారు. ఇంకా సంక్షిప్తంగా చెప్పాలంటే నిత్య స్వరూపులంగా దేవదేవుడైనటువంటి శ్రీకృష్ణుని ప్రేమించి సేవించడమే మన ధర్మము. అంటే భక్తియుతమైనటువంటి సేవలో నెలకొని మరి ఆ భక్తి యోగం ద్వారా భగవంతుణ్ణి అర్థం చేసుకోవడం. మరి కానీ మనము ఈ కలహాల కపట యుగంలో ఆ విధంగా చేయలేకుండా పోతూ ఉన్నటువంటి మన ధర్మాన్ని మర్చిపోతున్నాం. మన ధర్మాన్ని మర్చిపోతున్నాం. సో దాన్ని గుర్తు చేయడానికే శ్రీకృష్ణ భగవానుడు భగవద్గీతను బోధించినటువంటిది మనకి. మరి అటువంటి మనము సో మన ధర్మం చెప్తున్నారు. సింపుల్ గా చెప్పాలంటే నిత్య చైతన్య స్వరూపులంగా, అంటే సనాతనమైనటువంటి శాశ్వతమైనటువంటి దివ్యమైనటువంటి ఆత్మలుగా ఉన్నటువంటి జీవుడు ఆ భగవంతుణ్ణి సేవించడము, అంటే భక్తియుత మార్గంలో నిమగ్నమై ఉండడము, ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుణ్ణి ప్రేమించి సేవించడమే మన ధర్మం. కానీ ఈ అసుర భావాల వల్ల ఆ భగవంతుణ్ణి మనము ఆశ్రయించలేనటువంటి పరిస్థితి. సో అందుకే ఇక్కడ భౌతిక భావనలో మనము మన నిజమైన స్వభావాన్ని మర్చిపోతూ ఉన్నాం. సో అదే చెప్తారు ఇక్కడ, ఈ భౌతిక జగత్తులోకి వచ్చిన కారణంగా మరి ఆ త్రిగుణ సంపర్కంలో, సత్వ రజో తమో గుణ సంపర్కంలో, ముఖ్యంగా తమో రజోగుణ ప్రభావాలతో మనము మన స్వభావాన్ని మర్చిపోయి మనకి ఆ భగవంతుడితో ఉన్నటువంటి కనెక్షన్ని తెంపేసుకుంటూ ఉన్నాం. తెగిపోతుంది, కనెక్షన్ పోతూ ఉంటుంది. మరి దేనికైనా మనకి కనెక్టివిటీ లేకపోతే ఏది కూడా పనిచేయదు కదా. సో కాబట్టి మనం మన ధర్మాన్ని మర్చిపోతూ ఉన్నటువంటిది, మన స్వధర్మమైన భగవంతుణ్ణి సేవించడము అనేటువంటి భక్తియుత సేవలో నిమగ్నం అవ్వడం అనేది మనము మర్చిపోతూ ఉన్నటువంటిది. సో కనుక మరి అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, మన మూలాన్ని, శ్రీకృష్ణుడితో మనకు ఉన్నటువంటి సంబంధాన్ని మనము మర్చిపోతూ ఉన్నాము. మరి తత్ఫలితంగా ఆ మర్చిపోయినటువంటి కారణంగా, మన వాస్తవికమైనటువంటి సంబంధాన్ని మనము మర్చిపోయినటువంటి కారణంగా ఆ దేవదేవుని నిస్వార్థ సేవ అనేటువంటి మన యొక్క మూల ధర్మము ఈ పోటీ జగత్తులో ఉండి స్వార్థపూరితమైనటువంటి విద్యాపూర్వకమైనటువంటి ధర్మంలోనికి అది మారిపోతూ ఉంటుంది. సో శాస్త్ర సంబంధంగా, శాస్త్రాలలో సూచించబడినటువంటి ధర్మాన్ని మనం పాటించడానికి బదులుగా మన ఇష్టానుసారంగా మరి మిథ్యా అహంకారంతో మరి ధర్మాన్ని నిర్వర్తిస్తున్నాం. మన నిజమైన ధర్మంతో సంపర్కాన్ని కోల్పోయిన కారణంగానే మనకు మనశ్శాంతి లేకుండా, అంటే నిరాశ నిస్పృహలు కలుగుతూ ఉన్నాయి అనేటువంటి చెప్తున్నారు. మరి నిరాశ నిస్పృహలతో ఉన్నటువంటి మనము ఈ ప్రస్తుత కలహాల కపట యుగంలో, ఈ కలియుగంలో మనకి ఆ భగవంతుడితో సంబంధాన్ని మళ్ళీ తిరిగి కనెక్టివిటీని ఏర్పరచుకోవడానికి మనకు ఉన్నటువంటి మార్గము ఆ చైతన్య మహాప్రభువులు వారు బోధించినదే అత్యంత ప్రామాణికమైనటువంటి భక్తి యోగ పద్ధతి అని చెప్తారు. ఎందుకంటే ఆయన సాక్షాత్తు చైతన్య మహాప్రభు కలియుగంలో 420 సంవత్సరాలు పూర్వము మరి ఇక్కడ అవతారం వచ్చినటువంటి ఆయన దాదాపుగా 500 సంవత్సరాలకు పూర్వం వచ్చినటువంటి ఆయన మనకి మరి ఆయన బోధించినటువంటి అత్యంత ప్రామాణికమైనటువంటి పద్ధతి
ఆత్మానుభూతికి అత్యంత సరళమైనటువంటి పద్ధతి ఆయన హరే కృష్ణ మహామంత్రాన్ని మనకి చెప్తారు. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేయడం, నామ జపం చేయడం. సో అదే మనకి ఈ కలహాల కపట యుగంలో మనం మర్చిపోయినటువంటి మన ధర్మాన్ని తిరిగి మనం పునరుద్ధరించుకోవడానికి మనకు ఉన్నటువంటి మార్గము ఆ హరినామ సంకీర్తనము అని చెప్తారు. సో కాబట్టి మరి మన నిజమైనటువంటి స్వభావానికి, అంటే ఆ శ్రీకృష్ణ భగవాను ప్రేమపూర్వకంగా దాసులుగా సేవకులుగా మన మూల స్థితికి మనలను చేర్చుకునేటువంటి మార్గదర్శనం మనకి మన ధర్మం ద్వారా మనం తెలుసుకోవాల్సినటువంటి దానికి ఆయన శ్రీల ప్రభుపాదుల వారు సర్వశ్రేష్టమైన మార్గము ధర్మము అనేటువంటి పుస్తకం ఇచ్చి మనల్ని చదవమని చెప్తున్నారు. మరి ఇక ధర్మము అనేటువంటి దానికి మన స్వభావము అనేటువంటి పదాన్ని చూసాము. అలాగే మరొక అర్థము కర్తవ్యం. ఎందుకంటే శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటిది మనకి పూర్వ ఆచార్యులు ఋషులు ఇచ్చినటువంటి దాంట్లో 2 పదాలను చెప్తూ ఉన్నారు, స్వభావము కర్తవ్యము. మరి స్వభావాన్ని గురించి చెప్పుకున్నాం ఇప్పటి వరకు, కర్తవ్యము. ఇక ఈ కర్తవ్యము అనేటువంటి దానికి వచ్చినట్లయితే శ్రీల ప్రభుపాదుల వారు మనకి వివరిస్తూ ఉన్నారు. 20వ శతాబ్దం చివరి అంకంలో మన కర్తవ్యము బాధ్యత అనే భావాలను విడిచిపెట్టి, ఎందుకంటే అంతవరకు కూడా దాదాపు 20వ శతాబ్దానికి మధ్య వరకు కూడా మన ధర్మాన్ని, మన సనాతనమైనటువంటి ధర్మము మనది. సనాతనము అంటే ఆది అంతము లేనటువంటిది, అంతమంటూ లేనటువంటిది మన ధర్మం. అందుకే సాంప్రదాయాలు, భారతదేశం సనాతన ధర్మం మన ధర్మం, సర్వశ్రేష్టమైనటువంటి ధర్మం. మరి అటువంటి ధర్మాన్ని మనము త్యజించి, ఎందుకంటే 20వ శతాబ్దం చివరి కాలంలో ఆయన చెప్తున్నారు శ్రీలు, అది బాగా అనిపిస్తే చెయ్యి, నీ ఇష్టం. అంతకుముందు ఈ ధర్మము, మన ధర్మం, మన కర్తవ్యాన్ని ఫోర్స్ఫుల్గా, అంటే శాస్త్రాలలో ఉన్నది కనుక దాన్ని ఆ విధంగానే చెయ్యాలి అనేటువంటి ఒక పద్ధతిగా ఉండేటువంటిది. కానీ ఆ 20వ శతాబ్దపు చివరి అంకంలో మన కర్తవ్యము బాధ్యత అనేటువంటి భావాలను వదిలిపెట్టేసి, మన బాధ్యత అనేటువంటి దాన్ని వదిలేసి, నాకు భారం అనిపిస్తే వదిలేస్తే, నాకు మంచి అనిపిస్తే నేను చేస్తా అనేటువంటి దానికి వచ్చేసినటువంటి ఆ క్రమంలో. సో ఎందుకంటే అదే చెప్తున్నారు ఇక్కడ, అది బాగా అనిపిస్తే చెయ్యి అనేటువంటి భావనలోకి వచ్చే ప్రయోగము చేయడం జరిగింది మానవులమైనటువంటి. కానీ ఆ ప్రయోగము విఫలమైనది. సో కాబట్టి ఆ ప్రయోగం విఫలమైందని మళ్ళీ మన ధర్మాన్ని గురించి ఇప్పుడు చూస్తూ ఉన్నాం. ఎక్కడైనా ఇప్పుడు ఉన్నటువంటి పరిస్థితుల నుండి బయటపడాలంటే మన సనాతన ధర్మాన్ని మనం రక్షించుకోవాలి అంటూ చెప్తున్నటువంటిది, మన ధర్మాన్ని మనం పాటించాలి అని చెప్తున్నటువంటి. సో కాబట్టి ఏదైతే 20వ శతాబ్దంలో అది బాగుంటే చెయ్యి, నీ కర్తవ్యాన్ని నిర్వర్తించు అనేటువంటి ఒక ఏమంటాం, మన సడలింపు వచ్చిందో అది ఆ ప్రయోగం విఫలమైందనే చెప్పవచ్చు. అందుకే మళ్ళీ మన ధర్మాన్ని మనము నిర్వర్తించాలి అనేటువంటి క్రమానికి వచ్చేసినటువంటిది. సో కాబట్టి చాలా మంది ఇప్పుడున్నటువంటి పరిస్థితులలో మనం ఆ ప్రయోగంలో ఫెయిల్ అయ్యాము కాబట్టి మళ్ళీ మన ధర్మాన్ని మనం పాటించాలి, ఆనందాన్ని పొందడమే సర్వస్వం అనుకునేటువంటి ఈ కల్లోలమైనటువంటి సముద్రంలో అలలుగా ఉండేటువంటి ఈ కల్లోలాలలో, ఈ అలలలో కొట్టుకుని పోతూ ఉన్నటువంటి మనం ఆ ఆనందాన్ని పొందడమే సర్వస్వము అనుకునేటువంటి కల్లోలమైనటువంటి ఆ సముద్రము మధ్య తమ నైతిక విలువలు నశించాయి అనేటువంటి భావన
జనులకు ఇప్పుడు వచ్చినట్టు నైతిక విలువలు లేకుండా పోయామని అంటున్నాం. అందరం అంటాము, కానీ వాటి గురించి పాటించేటువంటి వాడు ఎవడు కూడా కనిపించేటువంటిది లేకుండా పోతున్నటువంటిది. సో కాబట్టి మళ్ళీ భక్తి పెరుగుతుంది అని అంటున్నాం. కారణం ఇదే, మన ధర్మాన్ని మనం మర్చిపోయాము, మన ధర్మాన్ని మనం తిరిగి నెలకొల్పుకోవాలి అనే కారణంగానే భక్తిలో కొంత ఇప్పుడు మళ్ళీ భక్తి మార్గాలను అనుసరిస్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ చేసిన ప్రయత్నంలో మనము ఆనందాన్ని పొందడమే, అంటే ఆ వాస్తవమైనటువంటి ఆనందాన్ని వదిలేసి తాత్కాలికమైనవే సుఖాలే ఆనందం అంటూ భావిస్తూ సర్వము అదే అనుకునేటువంటి మనము ఆ అల్లకల్లోలమైనటువంటి నడి సముద్రంలో మిగిలి ఉన్నటువంటి వాళ్ళమయ్యాం. కనుకనే మరి కర్తవ్యం అనేది మళ్ళీ ఒక అనుకూలమైనటువంటి విషయంగా మనకి భావించాలి అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. మరి ఆ కర్తవ్యం అనేది ఎవరి పట్ల, దేని పట్ల? సో అనేది ఇక్కడ చూసినట్లయితే మన ప్రధానమైనటువంటి గుణము, మన స్వధర్మము శ్రీకృష్ణుడు భగవానుని సేవ చెయ్యడమే. అది ఆ ప్రేమయుతమైనటువంటి సేవ, అంటే భక్తి. మనం ఆ భక్తిని నిద్రావస్థలో ఉన్నటువంటి, సుప్తావస్థలో ఉన్నటువంటి మనలో ఉన్నటువంటి చైతన్యాన్ని, ఆ భక్తి బీజాన్ని మేల్కొల్పాలి అని చెప్తూ ఉంటుంటారు. అదే లక్ష్యాన్ని సాధించడానికి మనం ప్రధానమైనటువంటి కర్తవ్యంగా మనము ఉండి మన ధర్మాన్ని మనము తెలుసుకోవాలి అని చెప్తారు. సో మరింత వివరణ మన ధర్మం అంటే ఏమిటి, సో నెక్స్ట్ క్లాస్లో చూద్దాము. హరే కృష్ణ. ఇది పరిచయం. సో ధర్మం అంటే ఏమిటి, ఇంకా వివరణ శాస్త్రాలలో ఇవ్వబడినటువంటి కొన్ని శ్లోకాలను తీసుకొని శ్రీల ప్రభుపాదులు వారు వివరించినటువంటి ఆ వివరణను మరికొంత సిరీస్ క్లాసులలో మనం చూద్దాము. హరే కృష్ణ. సో చాలా మంది కొత్తగా ఉన్నారు కాబట్టి ఈ న్యూ టాపిక్ తీసుకున్నాము, ధర్మం, సనాతన ధర్మం, మన ధర్మం అనేటువంటి ఈ అంశంలో మనము ఈ సదాచార్, మన ఆచారాలు, మన ధర్మం ఏంటి మనం చూసేటువంటిది ఈ క్రమం. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. శ్రీదేవి మాతాజీ.